차량에서 들리는 불쾌한 소리, 할아버지의 기술적 조작이 문제일까? 어느 날 차량을 운전하고 있었던 중 누군가 날 괴롭히고 있다는 생각이 떠올랐다. 주변에서 나를 주시하고 불필요한 소음을 내며 짜증을 유발하는 사람들이 있었다. 과연 이들은 뭘 할 수 있는 존재들이길래 나를 이렇게 조롱하는 것일까? 도심의 공사소음 사이사이로 들려오는 기차는 웃음소리와 속삭임들. 누가 주말에 가진 고요한 드라이브를 이렇게 쩐내게 만들 수 있단 말인가? 아무튼 차창을 통해 흘러들어오는 그 불쾌한 소리의 주인공들은 대개 제법 연세가 지긋하신 분들이다. 할아버지 차 소리가 문제인지 감시하는 게 문제인지 한번 생각해보셨나요? 싶은 모습일세라. 이분들은 반짝이는 생리식품 광고 같은 일상생활의 작은 재미를 위해 일생의 소음 샤워를 즐기고 지나가는 내 차량의 엿을 찌작거리기 위해 근처에서 맴돌며 속삭인다. 저기 저 차 좀 봐. 완전 이상해 이라는 말이 멀리서 들리며 내 무의식 속으로 파고든다. 소리의 연쇄작용처럼 일상 대화에 섞여 넘어오는 그 찌질한 대사들은 나를 향한 정량적인 집착과도 같았다. 심지어 귀찮은 미소를 지으며 지나가는 오토바이 배달부마저 차시의 몇 마디 튜닝된 웃음과 함께 도망치듯 사라진다. 아마도 햄버거나 피자를 배달하러 가는 사람에게 저렇게 마구 떠드는 즐거움이 어떤 의미일지 존경스럽기도 하다. 이렇게 이야기하는 가해자들은 이제 내 차량 소음이 아닌 내가 저들과의 특별한 관계에 빠져들게 만든다고 생각하는 듯하다. 우리 관계는 특별해. 그들은 늘 그렇게 말하는데 마치 초등학교 시절에 사랑에 빠진 남학생처럼. 한편으로는 불쾌하고 어리석은 말로 끊임없이 나를 괴롭힐 수 있다는 그 부유한 상상력에 감탄할 뿐이다. 소음이 있어야 떨어진 관계를 이어갈 수 있다는 논리를 환경친화적인 첨가공해로 변질시키는 그들의 행위. 드론의 비행소리처럼 멀리서 혹은 가까이서도 반복되는 모든 소리는 나에게는 피의 비유처럼 들린다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.